24일 화요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영하고 축복합니다. 우리 계속해서 팀 켈러 목사님의 사랑으로 나아가는 오늘이라는 말씀 묵상집을 함께 보겠습니다. 오늘 화요일 오늘의 제목은 죄를 미워하는 회개입니다. 함께 보실 하나님 말씀은 골로새서 3장 5절 말씀입니다. 그러므로 땅에 있는 지체를 죽이라. 곧 음란과 부정과 사욕과 악한 정욕과 탐심이니 탐심은 우상 숭배니라. 기뻐하는 것과 회개하는 것은 함께 이루어져야 한다. 기쁨 없는 회개는 절망에 이르고 회개 없는 기쁨은 얄팍해서 잠깐의 감동 외에 깊은 변화를 주지 못한다. 사실 우리를 위한 예수님의 희생적 사랑을 더없이 기뻐할 때 역설적으로 우리는 자신의 죄를 진정으로 깨달을 수 있다. 결과를 두려워해서 회개한다면 정말 죄를 슬퍼하는 게 아니라 자신을 딱하게 여기는 것일 뿐이다. 두려움에 기초한 회개, 하나님께 혼나기 전에 내가 달라지는 것이 낫겠다. 이러한 회개는 사실 자기 연민이다. 두려움에 기초해서 회개하면 죄 자체를 미워할 줄 모르기 때문에 죄의 매혹적인 위력은 그대로 남는다. 우리는 자신의 유익을 위해 죄를 삼가는 법을 배울 뿐이다. 그러나 우리를 위한 하나님의 희생적 고난과 사랑을 기뻐하면, 즉 우리를 죄에서 구원하려고 예수님이 치르신 대가를 보게 되면 죄 자체를 미워하게 된다. 예수님이 담당하셔야 했던 죄값이 보이기 때문이다. 우리에게 하나님의 무조건적 사랑을 가장 확증해지는 것도 예수님의 희생적 죽음이고, 죄의 해악을 가장 깊이 깨우쳐 주시는 것도 그분의 죽음이다. 두려움에 기초한 회개는 우리 자신만을 미워하게 만들지만 기쁨에 기초한 회개는 죄를 미워하게 된다. 오늘 아침 우리는 회개에 대한 글과 묵상을 나누었는데요. 여러분이 생각하는 회개, 그리고 여러분이 하나님 앞에서 고백하는 죄는 지금 어떠한 모습입니까? 몇 주 전 한 기독교인을 오랫동안 기독교인으로 살았던 분과 대화할 기회가 있었는데 이 회개에 관한 이야기를 나누었습니다. 한두 번이 아니고 셀 수 없을 만큼 같은 잘못을 반복적으로 회개하고 시간이 그렇게 지나다 보니 이제는 민망해서 회개하기도 부끄럽고 같은 말도 한두 번이지 기도조차 잘 나오지 않는다는 것입니다. 여러분의 회개는 어떻습니까? 여러분의 신앙의 여정은 회개와 넘어짐과 다시 회개와 기쁨과 이 무한 굴레 속에 갇혀 있지는 않으십니까? 오늘 이 팀 켈러 목사님이 이야기하는 회개는 기쁨과 회개가 함께 가야 한다라고 이야기하고 있습니다. 그 말인즉슨 십자가의 은혜와 의미, 예수님의 죽음과 그 죽음 안에 담겨있는 우리를 향한 하나님의 그 어마어마한 사랑에 온전히 기뻐하고 그 사랑을 온전히 볼 때 우리 안에 진정한 회개가 일어난다는 것입니다. 죄와 어둠과 악함, 이 어둠의 일을 계속해서 마음에서 갈망하면서 그것을 머리로는 온몸으로 그것을 갈망하지만 그렇게 하면 안 돼, 그렇게 하면 안 되라고 계속해서 유혹을 견디고 참는 것이 아니라 그저 예수님과 그 십자가 사랑 때문에 체질이 바뀌는 것이 회개입니다. 더 이상 어둠의 일과 음란과 방탕과 부정과 사욕과 이러한 탐심이 더 이상 나의 것이 아니게 되는 것입니다. 그것들이 욕심나지 않는 상태, 그러한 것들이 매력적이지 않게 느껴지는 상태가 온전히 회개한 성숙한 그리스도인이라 할 수 있겠습니다. 어떻게 그렇게 될 수 있냐? 기쁨에 기초한 회개입니다. 그 기쁨은 하나님의 사랑에 기원합니다. 하나님의 사랑을 온전히 누리고 아는 사람은 더 이상 하나님의 사랑 이외의 다른 쾌락이나 죄나 어둠의 일에 큰 흥미와 관심을 갖지 않습니다. 가장 아름답고 가장 충만하고 온전한 기쁨과 즐거움을 그의 삶에서 발견했기 때문입니다. 때문에 여러분, 우리의 삶에서의 회개는 어떠한 두려움, 심판과 지옥에 갈 것 같은 그런 두려움의 기초에서 하나님 앞에 민망하게 고백하는 기도라기보다 그분의 사랑과 은총에 감격하여 나의 체질을 바꾸고 하나님이 사랑하는 것이 내가 사랑하는 것이 되고 하나님이 싫어하는 것이 내가 싫어하는 것이 되는 그 온전한 하나님과의 합일과 연합의 상태,
그리스도와 성령과 동행하며 날마다 한 걸음 한 걸음 걸어가는 그 성숙한 신앙의 여정이 우리 안에 돌이킴을 받은 자, 회개한 자의 삶의 모습일 것입니다. 사랑하는 여러분, 오늘 하루 그리스도의 은혜와 사랑이 여러분 안에 충만하게 기쁘게 누려지기를 기도합니다. 그 기쁨이 더 이상 어둠의 일을 매력적으로 느끼지 못하게 할 것입니다. 가장 아름답고 온전하고 풍요로운 그분의 사랑 안에서 더할 나위 없는 행복과 만족감을 경험하는 하루 되시기를 축복하고 기도합니다. 함께 기도하겠습니다. 하나님, 우리가 살아가는 일상과 또 우리의 마음과 내면과 우리의 주변에서 일어나는 일들은 참 하나님이 기뻐하지 않으시는 일들도 많이 있습니다. 골로새서 말씀이 이야기하듯 탐심과 음란과 온갖 악한 육신의 탐욕들이 우리의 주변에도 우리의 내면에도 너무나도 그득그득 있음을 우리는 보게 됩니다. 하나님, 그러나 그것이 우리의 결론이 아님을 또한 우리가 믿음으로 고백합니다. 우리를 위하여서 죽으시고 부활하신 그분의 그 사랑, 기꺼이 십자가를 지고 하늘에서 이 땅으로 오기로 마음먹으신 그분의 그 사랑과 은총을 우리가 깊이 알고 그것을 기뻐하며 하나님과 함께 살아가는 인생들 되게 하여 주시옵소서. 그리하여 주님의 기쁨이 나의 기쁨이 되고 주님의 슬픔이 나의 슬픔이 되고 주께서 기뻐하지 않는 것이 나에게도 흔들림 없는 유혹이 되지 않도록 그렇게 주님 우리의 삶을 이끌어 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 기쁨과 회개에 합당한 열매, 즐겁고 풍성한 하루 되시기를 축복합니다.